మమ్మీ ఎక్కడున్నావు? రా వస్తున్నాను, పైకి వస్తున్నా. నాకు మమ్మీ ఎవడో వస్తున్నాడు మమ్మీ. కొట్టరా వాడిని, కొట్టు కొట్టు కొట్టు. వా నా వెనక లేడమ్మా. చికెన్ బిర్యానీ కానీ ఏమైనా తిన్నావరా? అమ్మా అంత బాగా ఎలా చెప్పావు మమ్మీ? సరే ఇంకా చాలా ఉన్నాయి, చెప్పాలి సరేనా? చికెన్ మ్యాంచస్, చికెన్ కబాబ్, పన్నీర్ బటర్ మసాలా దోశ, చికెన్ మెజిస్టిక్, బటర్ చికెన్ విత్ బటర్ నాన్, చికెన్ ఫ్రైడ్ రైస్, ఫలూదా, అమీర్పేట్, స్పైసీ చికెన్ పిజ్జా, డొమినోస్, కోక్. సో ఇప్పుడు నేను ఏం తిన్నానో నువ్వు కూడా చెప్పాలి మరి. వెజ్ బిర్యానీ ఎవరు తింటారు? వెజ్ బిర్యానీయా? చెయ్యి నీతో పబ్జీ ఆడిన ఏమన్నా, పోయి బయట బిట్టు కాడితే బాల్ ఆడుకోపో.